Είμαστε στη γνωστή παραλία το Κάθισμα. Μια τεράστια αμμουδερή παραλία με γαλαζοπράσινα νερά στη Δυτική Λευκάδα, 15 χιλιόμετρα από την πόλη, μία από τις πιο όμορφες στην Ελλάδα. Η παραλία είναι φημισμένη και στους φίλους του Αλεξίπτωτου Πλαγιάς. Αρκετά χρόνια πίσω αυτή η παραλία ήταν αγαπημένο στέκι γυμνιστών, όταν υπήρχε μόνο μια μικρή ταβέρνα. Σήμερα είναι γεμάτη beach bars σε όλο το μήκος της.
something to hold on to, gotta find it first. But here I am, 'cause I've been laying under palm trees, waiting for the summer, knowing there's nowhere to go. 'Cause I am happy on this island,